김태근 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 너의 이름을 부르면 김태근 아무도 다녀가지 않은 새벽 공기에 호흡을 맡기며 너의 이름을 불러본다. 너의 이름을 부르면 세상은 온통 초록빛으로 물이 들고 파도가 몰아치던 내 가슴은 잔잔해진다. 저녁 노을이 놀다 간 언덕에 서서 어두워진 밤하늘을 바라보며 허공 속에 조용히 너의 이름을 불러본다. 너의 이름을 부르면 먹구름으로 뒤덮였던 마음이 환해지고 가슴에 별이 하나 둘 떠오른다. 오늘도 조용히 내가 있는 방향을 바라보며 너의 이름을 불러본다. 너는 어느새 별이 되어 어둠 속에서도 빛이 난다. 내가 말할 때부터 비밀한다고 그래서 그 분야의 이름은